삼성 비스포크 스팀 9600이냐 9700이냐 고민 중이세요? 9600도 강력한 스팀 청소와 자동 먼지 비움, 물걸레 기능까지 정말 훌륭하죠. 손 안 들어가는 소파 밑이나 침대 밑까지 청소하고 마루바닥은 얼굴 반사될 정도로 반딱반딱 닦아주니까요. 근데 9700은 여기에 AI 딥러닝이 더해져서 확실히 달라요. AI 기능 없는 노청들은 여기저기 받고 다니고 이물질 피해가지 못하니 바퀴에 말려버리는 일도 생겨요. AI 9700은 집 구조를 스스로 학습하고 장애물도 척척 피해가니 강아지 장난감이나 전선도 똑똑하게 피해가서 매번 치울 필요 없어 더 편해요. 둘 다 지금 할인 중이라 9600은 70만원대, AI 9700은 103만원대에 구매 가능한데 가격은 30만원 정도 더 비싸도 이왕이면 AI 기능 들어간 9700이 후회 없을 테니 왼쪽 아래 제품 보기 눌러서 오늘 구매해보시면